ยังสมัครไปให้ออดิชั่นเว็บไซต์เหรอเว้ยไม่บอกเนาะเว็บไซต์ก็รอwww.ไปให้ออดิชั่น.com เนาะแล้วเว็บไซต์เนี่ยผมมาดีวิดีโอเนี่ย description box มาให้ไปทําให้บ่เนาะ comment มาก็รอยิบไปบ่ว่าไม่ติดใจบ่เนาะมีตัวมาสรุปว่า description box มาก็ไม่ผิดไม่ได้ยิบไปทํามาป่ะแล้วอ่ะนี่ไล่มั้ยส่วนที่เว็บไซต์ได้ยောက်ตัวมั้ยยောက်ตัวพี่ဆိုလို့ရှိရင်အခုလိုမျိုးတွေ့နေလိမ့်မယ် hi hidden base 2021 ဘောเนาะ rapstar base camp ဆိုပြီးရှိရေပေါ့เนาะအဲ့တော့ဒီမှာကိုရီးယားလိုရေးထားရင်မဖတ်တော့ပါဆိုရင် English လိုပြောလို့ရပါတယ်အခုဒီမှာမြန်မာရဲ့ဟာလေးရှိရဲအဲ့ဒါလေးနှိမ့်လိုက်ရင်ဒီမှာပေါ့เนาะတရုတ်ဂျပန် English ပေါ့เนาะမှာ English ကိုရွေးပြီးတော့လောက်ထားလို့ရရေပေါ့เนาะအဲ့တော့ဒီမှာဆိုလို့ရှိရင် English လိုပုံမှန်ဖြစ်တယ်ပေါ့เนาะအဲ့ဒီမှာ behe ပေါ့နော် BTS နဲ့ Tomorrow is Together ကိုထုတ်ပေးထားတဲ့ behe music ကပေါ့နော်အဲ့တော့ဒီရနေပြီးတော့audition ခေါ်နေရေပေါ့နော်အဲ့တော့ဘယ်သူရေရှောက်လို့ရမလဲပေါ့ဘယ်သူရေရှောက်လို့ရမလဲဆိုတော့ယောက်ျားလေးရှောက်လို့ရမယ်2006ကနေ2012အတွင်းမွေးရသူယောက်ျားလေးတွေရှောက်လို့ရမယ်ပေါ့အဲ့တော့ဒီမှာ rhythm ကိုထပ်ပြီးနှိပ်လိုက်မယ်ဆိုရင်အဓိကအကြောင်းအရပေါ်လာလိမ့်မယ်ပေါ့နော်အော်ဒီမှာပါချင်မင်းဒီကိုကဒီ behe music ကtraining နေ training စင်ကျင်နေသူတို့သင်ပေးရည်လိုချင်နေ experience နေရချင်နေသူတွေအတွက်မဖြစ်မနေရှောင်စင်နေခွင့်ရတခုပါသူက2006 2012တွင်မွေးရသူမိသူမဆိုရရပေါ့နော်အဲ့ဒါမဲ့တခုရှိရတာယောက်ျားလေးပဲရမယ် hip hop rap မှာစိတ်ဝင်စားရသူဖြစ်ရပါမယ်ဒီတခြားတချင်းအေးလေးဆိုတဲ့ vocal တော့ဘာလို့ဆိုမရပါဘူးအဲ့တော့ hip hop ဒါမှမဟုတ် rap ပေါ့နော်အဓိကတော့ rap အပိုင်းဆိုရသူတို့ကလိုချင်တာပါအဲ့တော့ရှောင်လို့ရမယ့်နေ့က July 23ရက်နေ့ဒီဖြစ်ပါတယ်အဲ့တော့ပထမဆုံးအနေနဲ့ကတော့ဒီရောက်မှာပါဟာလေးနဲ့ပြီး application form ဖြည့် form ဖြည့်ပြီးတော့ရင်လိုတဲ့ file တွေတွဲပေးတွဲပြီးလို့ရှိရင်ဒီ form ဖြည့်ရပြီးတော့ရပေါ့နော်အဲ့တော့ဘာလိုရမလဲဆိုတော့ဒီမှာလိုရမှာက self introduction ကိုမိတ်ဆက်တဲ့ဟာကလိုရမယ်ပေါ့နော်ကိုရဲ့ဝါသနာပေါ့ဒီ rap အပိုင်းကိုကိုကဘယ်လောက်ထိဘယ်လိုမျိုး YouTube ပါတယ်ဘာလို့စိတ်ဝင်စားပါတယ်ဆိုတဲ့ဟာတွေဖြည့်ဒီ rap video နှစ်မိနစ်အတွင်းဆိုထားတဲ့ rap video ကိုတွဲရမယ်ပေါ့နော် self introduction ကို rap နဲ့လုပ်ထားရရဲ့နောက်ပြီးတော့ဒီ self introduction ပြီးရင်တို့လေးဆိုအောင်မှာတပုတ်ရေပေါ့အဲ့ဒီဗီဒီယိုကိုလောက်တဲ့အခါမှာဗီဒီယိုရိုက်တဲ့အခါမှာပေါ်တပိုင်းခဏကောပေါ်တပိုင်းကိုရိုက်ထားရမယ်ပြီးလို့ရှိရင်အဲ့ဗီဒီယို live ဗီဒီယိုအနေနဲ့တွေ့ရမယ်ပြောရအောင်ပေါ့နော်ဘယ်လိုမျိုးလဲဆိုတော့ပြီးရင်တော့ဆက်ချင်မှာပေါ့နော်အကယ်၍ကိုက rap မှာမကြွချင်ဘူးဆိုရင်တော့မှကိုက final နောက်ဆုံးအနေနဲ့ပါနိုင်တယ်လို့သူတို့ပြောထားပါတယ်အဲ့တော့ကိုကကြွန်ကြွန်မကြွန်ကြွန်အဓိကစိတ်ဝင်စားရဲဆိုရင်ရှောက်လို့ရပါတယ်သူတို့ဘက်ကတင်ပေးမှရရှိရပါတော့သူတို့ပြောထားပါပဲနောက်ဆုံးအနေနဲ့ကျတော့နောက်ဆုံးအဆင့်မှာစုစုပေါင်းအယောက်20ရွေးခန့်ရမယ်ပေါ့နော်အဲ့ဒီရွေးခန့်ရတဲ့သူတွေကိုတယောက်ချင်းစီတိတက် email ရနေပြီးတော့ပုံမှန်ဖြစ်တယ်ဒီ program ကိုစမယ့်ရက်က August 14ရက်နေ့ရပြီးတော့ September 5ရက်နေ့မှာစမယ်ပေါ့နော်ဒီစနေတနေ့နေ့မှာလုပ်မယ်စနေတနေ့နေ့တိုင်းမှာဒီ season ရှိမယ်စုစုပေါင်း8ခါပေါ့နော်8ခါရှိမယ်ပေါ့ပွဲရဒီအသေးစိတ်ချက်လက်တွေကိုယ်တင်ပေးမဲ့ဆရာကြီးကဘယ်သူတွေလဲဘယ်မှာလုံးမလဲဆိုတာတွေကိုနောက်ရက်ဒီကြိုင်ပြန်ပြောမယ်ပေါ့နော်ဒီ location ကတော့စိုးမှာပဲလို့ကိုများရပေါ့နော်အဲ့တော့ကိုကတခုရှိရတကယ်၍ကိုချိန်မှာထွက်လို့ရမရတော့မသိဘူးဒါပေမဲ့ဒီ August 14ရက်ပြီးတော့ရအောင်သွားမယ်ပေါ့ဒီကတော့ဒါပါပဲရေးခန့်ရတဲ့သူတွေပေါ့နော်ဒီမှာပုံမှန်ချင်းအဖြစ်ပါရရမလဲဆိုတော့ဒီ behe music ကနေပြီးပေးရဒီ hip hop lecture တွေသူတို့ရဲ့ training system ကြီးကိုကလည်းကတင်လို့ရမယ်ပေါ့နော်ပြီးတော့ဒီနာမည်ကြီး hip hop producer ပေါ့နော်သူတို့လည်းပါမယ်ပေါ့ပြီးတော့ဒီ behe ကနေပြီးတော့ဒီပြီးဆုံးပြီးဒီ program မှာပါထားရယ်ဆိုတော့ကြောင့်နောက်ဆုံးအားလုံးပြီးသွားပြီဆိုရင် certificate ရမယ်ပြီးရင်ဒီလက်ဆောင်တွေလည်းရမယ်ပေါ့နော်ပြီးတော့နောက်တစ်ခုအနေနဲ့ကကြတော့ဒီထူးချွတ်နေလူတွေကိုကြတော့သူတို့ကဒီ behe music ရဲ့ training အနေနဲ့ဆင်းခွင့်ရအောင်သူတို့အနေနဲ့အခွင့်အရေးပေးမှာဖြစ်ပါတယ်အဲ့တော့ training အနေနဲ့ဆင်းခွင့်ရမယ်ပေါ့နော်ကဲကိုကဒီဝိုင်းမှာကြိုးစားမယ်ထူးချွန်ခဲ့မယ်ဆိုရင်ပေါ့တော့ရှောင်းမယ်ဆိုရင်တော့ဒီ apply ဆိုတာနှိပ်ပြီးရှောင်းရင်းရပါတယ်တော့ရှောင်းမယ်ဆိုရင်ကိုယ့်ရဲ့ email ကိုသူတို့ကဒီမှာ verify လုပ်ခိုင်းနေပေါ့နော်အကဲရဲ့ mail မရဘူးဆိုလို့ရှိရင်ကိုယ့်ရဲ့ mail ကို spam folder ထဲမှာပြန်ပြီးတော့စစ်ဖို့ရဲနောက်ပြီးတော့ဒီ email address ကိုတခြားဟာပြန်ပြောင်းပြီးတော့လုပ်ဖို့ရဲပေါ့နော်နောက်တစ်ခုကကျတော့ဒီကိုယ့်ရဲ့ email အမှားကြီးထည့်မိလားပေါ့နော်ဒီ၃ချက်ကိုပဲဆေးရမှာဖြစ်ပါတယ်တချို့တွေလည်းမလာဘဲကျတော့ YG တချို့ကလည်းမရအောင်ဆိုတော့အဓိကအဖြစ်တော့ဒီ၃ချက်ပါပဲဒီ၃ချက်ကလွယ်ပြီးတခြားဟာမဖြစ်နိုင်သူတို့ဘက်ကလောကပို့ပေးရဲပေါ့နော်အဲ့တော့ပြီးသွားပြီဆိုရင်အဲ့တော့ email ကိုထည့်လိုက်ပေါ့နော်ကိုယ့်ရဲ့ email ကိုထည့်ပြီးသွားပြီဆိုလို့ရှိရင်ဒီမှာ send verification mail ကိုနှိပ်လိုက်ပါနိုင်လိုက်ပြီဆိုရင်ဒီမှာရောက်လာပြီပေါ့နော်နိုင်လိုက်တဲ့အချိန်မှာဒီမှာ behe music audition ဆိုပြီးတော့အမရှိမှာ primary ထဲမှာရောက်နေရပေါ့နော်မရောက်ခင်တော့ spam မှာစစ်ပါပြီးတော့ရင်ဒီ mail ရောင်းလေး verification ဆိုရင်ဟာနိုင်လိုက်ပါနိုင်လိုက်ပြီဆိုရင်သူ့ဘက်ကနေပြီးတော့ဒီငကို mail ထဲမှာပြန်ရောက်သွားပြီပေါ့နော်အဲ့တော့ဒီလိုမျိုးပြီးသွားပြီဆိုရင်စာလေးပေါ်နေလိမ့်မယ်အ
อารมณ์พี่ต้องมีส่วนยังเนาะที่ fail the application หัวในยามาวะที่ fail the application ในไหนเออบอกเนาะเทลูชินเชลดีมาเทลูมีเอาแต่ช่างบอกว่าถ้าขายได้จบอยู่อยู่ยังไม่บอกเนาะถ้าเราทุนเด็กคนแรกลงพี่ตาไปออดิชั่นก็ hit base 2021 exam session มาก็เล่นละไปที่มาก็ place of part บอกเนาะกูมวยเนี่ยวะกูมวยเนี่ยส่วนเนี่ยมากูก็ก็มวยสาวเนาะยามาสวยยามาบ่เทวันเนี่ยเนี่ยมาสวยเลยที่มาเทวันที่มาเนี่ยนักกว่าบ่เนาะ first name และ last name สวยเชียร์พี่เดี๋ยวที่มาตัวสีเทวันปีที่มาอยากจ้าลีแม่ไม่พี่ไม่ดีป้าพี่เดี๋ยวอยากจ้าลีแม่งูแม่งเนี่ยมาวะเดี๋ยวเอาไปมาที่มาช่วยยามาไหมที่มาคุณเนี่ยตัวพี่ไทยกูอยากคุณเนี่ยกูช่วยนักท่องเที่ยวหน้าใหม่ไม่ชอบอยากพี่เดี๋ยวบ่เนาะช่วยพี่ที่มาช่วยที่มาเลยช่วยบ่เฮ้ยอามาในไรเฉยมาดีมาในท้องช่วยก็ดีแต่สลินเนี่ยเอาพี่เนี่ยบ่เนาะสลินเนี่ยเอาพี่แต่ด้วยมีบ้านเรียกคุณมีเจ้าลอยแต่มีบ้านเรียกเฉลี่ยดีตรงนี้เนี่ยช่วยแม่บ่เนาะดีเอาเทียมมาวะแต่ใครที่มาบ่เนาะมีบ้านเรียกเอาใส่เปล่าไรบ่เนาะแล้วที่มามีบ้านในเมย์ป่ะเนาะท้องสนามในเมย์มีบ้านในเมย์สวัสดิการดีสวัสดิ์เอาเทนตุในเมย์มาพูดพ่อในเมย์เลยยายป่ะเนาะแล้วในเมย์ยี่พี่ตายตัวยี่พงในเมย์กูเชื่อที่มาที่เอาเท่าไหร่กูยี่โยชาลุยายป่ะเนาะกูยี่ไหนเนี่ยกูยี่ไหนเนี่ยกูชาบ้าเมียมาที่มาเมียมาสวัสดิ์ป่ะเนาะเราเมียมาในเลยป่ะพี่เมียมาซูรุชิ plus 959ลูกเดียวไอ้รอที่959เทจำรู้กูยังนั่งปากกูไว้เทียมไม่ต้องยากกูนั่งกาสกันลงไว้เทียมไม่บอกใช่ไหมเมียมาซูปาบิโต้ไปเลยกูยังฟงในบ้านบอกว่าเราจำมีป้าเอาเทียนดูยังฟงในบ้านแล้วอีเมย์ป่ะอีเมย์ก็กูยังอีเมย์พี่ลงไม่ยากป่ะมีป้าเอาเทียนดูยังอีเมย์เทียมไหมมีป้าเอาเทียนดูยังที่จีเมย์เทียมไม่บอกเนาะอีเมย์เทียมไม่แก้วตัวมันไม่ชิวส่วนยังกูมาจะชาร์ตจีเมย์ก้าวหนึ่งชิวส่วนยังอีกก้าวเทียนดูยังไหมแล้วกูดีอาเทียนใช่ไหมกูว่าเชลเล่มาแกนิ่งใส่เทียมไปมีบ้านในเมียซ่าก็ลองเชลเล่ดิมาแกนเทียมไปก่อนเนาะมันเทียมดีอุบัติในยี่สิบนายก็ลองงูกูมาการในวิวดีฟังพี่ตัวดังวิญญาณมาพิบายแล้วกูพยายามส่งยี่ที่ชาลีเชลเล่ดิมาแกนเทียมเนาะมีเป้าเทียมดูในเมียที่มาเลยสามากูยังเลยสาวเจ๊ยี่พี่ที่มาไวโฟนในเมียซ่าก็รู้กูยังโฟนในบ้านกูเชียร์มาพิบายเพราะว่าเราก็มีบ้านยี่โฟนในบ้านแล้วมีมาเทียมมีน้ำมายี่ก่อนเนาะที่มาเฮียกูซีดีมีดานในพี่เต๋อซีดีมีดานในใส่ซีดีมีดานในหายี่ก่อนเนาะที่มาเลี้ยงเราอย่าไปแกกูว่าแล้วมาในยี่เจนเนี่ยส่วนยี่ฟิวเพียงไม่ในเราอย่าไปเนาะกูจะติดเราอย่าไปแล้วกูเนี่ย SNS ID เก่าตัวมาเนี่ยมา Facebook ชื่อ Facebook กับในเมทเทอร์เราอย่าเนี่ยเมทเทอร์มาว่าลิงก์มาหกเบาแล้วที่มา Instagram ชื่อ Instagram เทอร์เราอย่าให้ดูดาวในเทอร์เราอย่าไปบอกแล้วที่กากูปกมันต้องพี่เนี่ยเก่ามาพี่นายเป็นส่วนของ Instagram เทอร์เก่าตัวมา Instagram ชาร์ลูย่าหรือว่า Facebook ก็ different เนี่ยหรือว่าส่วนของชื่อติดมันจะหรือว่าแล้ว Messenger ID นี่เนี่ยตัวที่มาพี่ท่าส่วนของชื่อก็เก่าตัว WhatsApp ชื่อ WeChat ชื่อ Facebook Messenger ได้ยายบอกเนาะ Facebook Messenger ส่วนของ Facebook Messenger เนี่ยเนี่ยมันยี่ยามาบอกพี่ต่อพี่ส่วนของที่มาบอกเนาะก็เก่าตัวส่วนของก็เก่าตัวตัวพี่ก็คุยในเมย์ยี่บอกเนาะเทอมเอลสาขา MP3 MP4 อะไรอย่างเงี้ย MP3 อะไรอย่างเงี้ยซงก็เทียม MP เทียมอย่างเงี้ยบ่เนาะเทียม MP เอาอยู่ในไฟล์มันเปียมาพี่บ่ายแล้วกูฟงในมาชีวิดีโอกูเทียมเลยยาตัวที่โซเชียลมีเดียมาเต็มเลยยาบ่เนาะตัวนี้เนี่ยก็รู้โซเชียลมีเดียกูมาเต็มทั้งเราบูชาเดี๋ยวเราเปียวได้ที่วิดีโอเลยกูเต็มไหมเต็มมีบ่ copy link อยู่วิดีโอที่ URL มาเทียมพี่เพื่อบ่เนาะเราโปรพี่ก็ตัวใจเราเปียวได้ที่มามายูบิออดมาจะบอกในวิดีโอแท้แท้ไซน์บอกเนาะเนาะถ้าบอกในวิดีโอเรื่องนี้เลยยังอะไรเราอยากเว้ยเราไม่รู้เท่าพี่ที่มาไฟเชียร์ไฟในปีถ้าบอกในโบราณเลยไหมบอกเนาะไฟเนี่ยตัวพี่มาวิดีโอเดียวตัวพี่เอากูแล้วไม่วิดีโอจะบอกกูช่วยอะไรบอกเนาะช่วยพี่แท้ไรปีส่วนยังที่มากูที่กูวิดีโอในไม่ปล่อยบอกเนาะแล้วเราดันในซาลูชีวิดีโอเต็มยอดที่มาชัวร์ลิงกูคอปี้แท้ละถ้ามูชัวร์ลิงกูช่วยพี่อ่ะพวกเขาในตัวในเปิดไทยบอกเนาะเราต้องบอกเทจีน้อยอย่าบ้างลักษณะเลี้ยงในวิลลูยายบอกเนาะมันเทจีดีอะไรในเดียร์ลูยายบอกพี่ต่อพี่ส่วนเองดีมากะ which artist or producer บอกเนาะกูก็เป็นนุ่มปิญญาเชนเป็นเท่าเราเย
ตูเนี่ยด้วยเจนเลยบอกเนาะดีฮิตเดอะเบสมาเท่านี้เจ้าชินดีเป็นนุปัญญาชินเนี่ยเป็นทุ่งเราเย่ตมายเนี่ยกูว่าด้วยส่งเจนเลยสุดแล้วดีมาตัวยังเนี่ยไม่โอเคไปยังไม่บอกเนาะอาร์ติสต์เดียวยังเนี่ยว่าดักดีการ์รับเชื่อตัวรับตมายเดียวยังเนี่ยไม่โปรดิวเซอร์เดียวยังเนี่ยไม่ชี้เลยยังไม่บอกเนาะไอ้มามีพี่เราบอกเนาะแล้วอะไรยี่ปีตัวพี่ส่วนยี่ว่าสิกูเวทอะไรบ้างเนาะเอาวาระมันดีเอ้อทอะไรบ้างอันนี้มีอย่างชิมเนี่ยเราก็จะดูยี่ด้วยไอ้บอกเนาะดีการ์ดารับเชื่อได้ด้วยมากเราพี่นายรับตมายไปในยี่สิบเจ็ดบอกเนาะก็ดีสปูปัดมาดีสปูปัดมาวะเนาะถูกการอบเลยพี่อ้อมเลยอาเปียองศาลูกพี่อ้อมแล้วนะโมดีเอาด้วยฮาลูกพี่อ้อมแล้วเนาะดีการอบมากูจะได้หายอยู่เลยยายบอกเนาะดีการ์ดดีองศาลูกเป็นอันนี้ด้วยอะไรดีออดิชั่นจังหวะเนาะไอ้เนาะเจ้างาตีอะไรดีจอญาเรียตีอะไรที่ต้องอ่านอีตียาละมีว่าส่งเชียร์บ้างเนาะถ้าก็มาก็เชียร์ไม่แกนิกายูจูอ่านอีตีนะพี่ได้ด้วยยูจูอ่านอีตียูจูในไลน์บ้างเนาะยูจูอ่านอีตีนะพี่ได้ด้วยยูจูในพิธาไปส่งยังที่มา I agree บ้างเนาะก็ยังพัฒนาอินโฟเมชันนี่ก็รอตัวอยู่ไม่สวยสักก็รอมาในที่เราไปสวยสักมาในในพีดีซึ่งไม่สวยเชียร์เราเทนายายในไลน์ยายบ้างเนาะมาเราไปเทียบเราอุบัติเรื่องสักมาในพิธาเราบ้างเนาะอุบัติเรื่องเลยสุดที่อินโฟเมชันนี่ก็เป็นสองข้อบุพเพียวมาในไลน์ดีที่แบบเราเปลี่ยนไปเนาะอย่างเช้าที่สวยเนาะก่อนหนึ่งปีตอนที่สมัยเรียนในปียาปีบ่เนาะแล้วเช้าที่มาเนี่ยพี่จะเรียกในไหนเนี่ยเราเปลี่ยนไปเลยเส้นแบบปีพี่ไหนเนี่ยบ่เนาะจะมาลุ้มพี่เราปีตอนที่สมัยเรียนในไหนบ่เนาะสวยอันนี้ในปีตอนที่สวยปีตอนที่บ่เนาะ